메리 크리스마스 신으로 모두 함께 축하해 이쁜 성탄절 빰빰 아빠 빨리 와 푸짐한 사랑해 방금 들으신 곡은 칠공주 해피 크리스마스고요 깜짝 놀라셨죠? 우리 제작팀들이 절대 비밀로 하고 서경석 씨 따님 서지우 양의 노래 그리고 아빠 빨리 와 너무 귀엽고 이쁘네요 고맙네요 이런 자리를 마련해 주시고 딸에게도 인사는 해줬고 아빠도 사랑해 지우야 그리고 지금 10시 조금 넘어서 빨리는 못 가 지금 가면 아빠는 이래야지 제가 맨날 빨리 간다고 그러고 좀 늦게 가고 그랬거든요 그렇죠 아유 미안하네요 자 아무튼 아유 저는 눈물 날 뻔했습니다 아 그래요? 아유 깜짝 놀랐어요 네 아유 아유 happy happy 크리스마스 아유 아유 감사합니다.